끝 바삭바삭 바삭바삭 매콤달콤하고 달콤하고 맛있어요 바삭바삭 빠삭바삭 짭짤해요 콜라 쫄깃쫄깃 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 5.ized 큰 맛 은은이더라구는 여기 랍에 담아맛았어요 비주얼 치즈가 아주 매워요 매콤하고 매콤해요 매콤하고 매콤하고 매콤해요 매콤하고 매콤해요 진짜 Delicious 육수 맛은 더 맛있을 텐데.. 버섯을 마시는 맛이에요 치즈가 너무 맛있어요 치즈가 너무 좋아요 치즈가 매콤하고 맛있어요 치즈가 매콤하고 맛있어요 치즈는 너무 맛있어요 치즈가 매콤해서 치즈가 매콤해요 마늘과 함께 먹어볼게요 마늘과 함께 먹어볼까요? 점점 더 더 맛있네요 마늘과 함께 먹어볼까요? 먹으면 더 맛있네요 오도독 기다리고 있다면 정말 맛있네요 이번 영상은 끝까지 시청해주셔서 감사합니다! 다음 영상에서 만나요.